އުއްމީދުގެ ހިޔަލުގަ. އައްސަލާމު ޢަލައިކުމް. އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ހަފްތާގަސް މި ޕްރޮގްރާމް ހުށަހަޅާދިނުމަށްޓަކާ މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަލީ އިޙްސާން. މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާންގެ އާޔަތްތަކުގެ ތަފްސީރު އެހުންތެރިންނަށް ގެނެސްދިނުމުގެ މަޤްޞަދުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ޕްރޮގްރާމްގަ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ އާލު ޢިމްރާން ސޫރަތުގެ ތަފްސީރު. މި ތަފްސީރު އަޅުގަނޑުމެން އެހުންތެރިންނަށް ހުށަހަޅާލަމުން މިއަންނަނީ މުޙައްމަދު ޖަމީލް ދީދީ ރަޙިމަހުﷲ ދިވެހި ބަހަށް ތަރުޖަމާ ކުރައްވާފަވާ ގޮތަށް. މި ތަފްސީރު އެހުންތެރިންނަށް ދަންނަވައިދޭނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެ ދެއްވާނީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين ومن يفعل ذلك فليس من الله في شيء إلا أن تتقوا منهم تقاة ويحذركم الله نفسه وإلى الله المصير. މުއުމިނުން ފިޔަވާ ކާފިރުން އެއީ އެހީތެރިންކަމުގާ ނުހިފާހުށިކަމެއް. އެބައިމީހުން ކާފިރުންގެ ކިބައިން ރައްކާތެރިވުމަކުން ރައްކާތެރިވުމަށް މެނުވީ އެކަންތައް އެގޮތަށް ކުރާ މީހާ ދަންނާށޭ. ފަހެ މާތް ﷲ ގެ ޙަޟްރަތުން އެހީތެރިކަމެއްގެ ގުޅުމެއް ހުރި އެއްވެސް ގޮތެއްގާ އެމީހާ ނުވޭ. މާތް ﷲ އެކަލާނގެ ރަސްކަންފުޅާމެދު ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވައޭ. އަދި ނިމިދިޔުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. ބަޔާނެއް. ކުރިން ބަޔާންކުރެވުނު ދެ އާޔަތުގާ ވާގޮތުން ހުރިހާ ކަމެއްގެ ހުރިހާ ބާރެއް މިލްކުވެވޮޑިގަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. ދެއްވުމާ، ނުދެއްވުމާ، ޢިއްޒަތްތެރި ކުރެއްވުމާ، ނިކަމެތި ކުރެއްވުމާ، ހުރިހާ ކަމެއްގެ ހުރިހާ ބާރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިލްކުވެވޮޑިގެންވޭ. އެހީތެރިކަމާ، ނަޞްރުވެރިކަމަކީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިލްކުވެވޮޑިގެން ހުރި ކަންކަން. އެކަމަށް އެދިގެން އެހެން ފަރާތަކަށް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. އެހެންކަމުން މި އާޔަތުގާ އަންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބި މުއުމިނުންގެ އެހީތެރިކަމާ ނަޞްރުވެރިކަން ދޫކޮށްލާ، ކާފިރުންގެ އެހީތެރިކަން ލިބިގަތުމަކީ މުއުމިނުން ކޮށްގެންވާނޭ ކަމެއް ނޫނޭ. ނަމަވެސް ކާފިރުންގެ ބައެއް ފަރާތުން ތިމާގެ ޖާނަށް ނުރައްކާތެރިކަމެއް އަތުވެދާނެ ފަދަ ދަނޑިވަޅެއްގާ ޖާނު ރައްކާތެރިކުރުމުގެ ގޮތުން އެފަދަ ބައެއްގެ އެހީތެރިކަން ލިބިގަތުމަކުން ފަރުވާލެއް ނެތޭ. މި އާޔަތް ބާވާލައްވާފާ ވަނީ ޔަހޫދީންގެ ބައެއް މީހުންނާ ބައެއް މުޝްރިކުންނާ އެކުވެރިކަން ބަހައްޓާގެން އުޅުނު ބައެއް މުއުމިނުންނާ މެދުގާކަމަށް ބައެއް މުފައްސިރުން ލިޔުއްވާފާވޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިކަމަށް ރިވާވެގެންވޭ، މި އާޔަތް ބާވާލެއްވީ ޢުބާދަތު ބުނު ޞާމިތު ރަޟިޔަﷲ ޢަންހާ މެދުގައޭ. އޭނާއަކީ ބަދުރު ހަނގުރާމާގާ ބައިވެރިވެވަޑައިގަތް ދީންވެރި ތަޤްވާވެރި މާތް ބޭކަލެކޭ. ޔަހޫދީންގެ ބަޔަކާ އޭނާޔާ މެދު އެކުވެރިކަމުގެ އެއްބަސްވުމެއް ހިނގާފާވޭ. އެހެންކަމާއެކު، އަޙްޒާބްގެ ދުވަހުގާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހު އޭނާ ދެންނެވިއޭ. ޔަހޫދީންގެ 500އެއްހާ މީހުން ތިމަންނާއެކުގާ އެބަތިއްބޭ. ޢަދާވާތްތެރިންގެ މައްޗަށް ފައުޅުވެގަތުމުގެ ގޮތުން އެބަހީ ޢަދަދު ގިނަކަން ދައްކާލުމުގެ ގޮތުން އެބައިމީހުން އަޅުގަނޑުމެންނާއެކު ނިކުތުން ކީއްތޯއޭ؟ މިހެން ދެންނެވި ދެންނެވުމާ ގުޅިގެން މި އާޔަތް ބާވާލެއްވިއޭ. މި ވާހަކަ މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފާވޭ. މި އާޔަތުގާ ރައްކާތެރިވުމޭ އޮތް ބަސްފުޅުގެ މުރާދާ މެދު މުފައްސިރުން ލިޔުއްވާ، އެއީ ޢަދާވާތްތެރިންގެ ތެރޭގާ ހުންނަ ހުރުމެއްގާ ތިމާ ޤަތުލުވުން ނުވަތަ ނުރައްކާތެރި އަނިޔާއެއް ތިމާޔަށް ލިބުން ފަދަ ގޮތަކުން ތިމާގެ ފުރާނަޔަށް އަންނަ ނުރައްކާތެރިކަމުން ރައްކާތެރިވުމެއް. އެފަދަ ރައްކާތެރިކަމެއް ލިބިގަތުމަށްޓަކާ އެފަދަ ބަޔަކާ އެއްބައިވެ އުޅުނަސް އެންމެ ރަނގަޅޭ. އާޔަތް ނިމުމުގާ ވަނީ އިންޒާރުގެ ބަސްފުޅެއް. ހަނދާންކޮށްދެއްވުމެއް. އެހެނީ، ނިމިދިޔުން އޮތީ ﷲ ގެ ޙަޟްރަތަށް. މުއުމިނުން ދޫކޮށް، ކާފިރުންގެ އެހީތެރިކަން ހޯދާ މީހުންނަށް ﷲ ގެ ޢުޤޫބާތް ހުރިކަމުގެ ވާހަކައިން ﷲ ވަނީ އިންޒާރު ކުރައްވާ ބިރުވެތި ކުރައްވާފަ. އެކަމުގެ މައްޗަށް ވިސްނާ ހޭއަރާ ތިބުން ހުރި. والله أعلم. قل إن تخفوا ما في صدوركم أو تبدوه يعلمه الله ويعلم ما في السماوات وما في الأرض والله على كل شيء قدير. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުންގެ ހިތްތަކުގާވާ ގޮތް ތިޔަބައިމީހުން ވަންހަނާ ކުޅަޔަސް، ނުވަތަ ތިޔަބައިމީހުން އެގޮތް ފައުޅު ކުޅަޔަސް، މާތް ﷲ އެގޮތް ދެނެވޮޑިގެންވޭ. އަދި އުޑުތަކާ ބިމުގާ ވާހާ ކަމެއްވެސް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. މާތް ﷲ އީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. يوم تجد كل نفس ما عملت من خير محضرا وما عملت من سوء تود لو أن بينها وبينه أمدا بعيدا ويحذركم الله نفسه والله رءوف بالعباد. ކޮންމެ ފުރާނައެއްމެ ހެޔޮކަމުގެ ތެރެއިން އެ ފުރާނައެއް ކުޅަހާ ކަމަކާ، ނުބައިކަމުގެ ތެރެއިން އެ ފުރާނައެއް ކުޅަހާ ކަމެއް ޙާޟިރު ކުރެވިގެން ވީތީ ދެކޭ ދުވަހެއް. އެދުވަހުން އެކަންތަކާ އެ ފުރާނަޔާ ދެމެދު ދުރުވެގެންވާ ދުރުމިނެއް ނުވަތަ އެދުވަހާ އެ ފުރާނަޔާ މެދު ދިގުވެގެންވާ މުއްދަތެއް އޮންނާނަމޭ އެ ފުރާނަ އެދޭނެ. މާތް ﷲ އެކަލާނގެ ރަސްކަންފުޅާ މެދު ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވައެވެ. މާތް ﷲ އީ އަޅުތަކުންނަށް އޯގާވަންތަ ރަސްކަލާނގެ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވޭ، ކާފިރުންނާ އެކުވެރިވުން ފަދަ ކަންތައް ތިޔަބައިމީހުންގެ ހިތްތަކުގަ ވަންހަނާ ކުޅެޔަސް، އެކަން ފައުޅު ކުޅެޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެނެވޮޑިގެންވޭ. އުޑުތަކާ ބިމުގަ ވާހާ ކަމެއްވެސް ﷲ ދެނެވޮޑިގެންވޭ. އަދި ކޮންމެ ކަމަކަށް އެކަލާނގެ ކުޅަދުންވަންތައޭ. މި އާޔަތުގެ ބަސްފުޅުތަކަކީ ދެވަނައަށް އޮތް އާޔަތުގައިވާ، އެކަލާނގެ ރަސްކަންފުޅާ މެދު ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވާ މި ބަސްފުޅުގެ ތަފްޞީލީ ބަޔާނެއްކަމަށް އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވޭ. އެހެނީ، ﷲގެ ދެނެވޮޑިގަތުމާ ކުޅަދުންވަންތަކަން ހުރި މިންވަރު އެނގި އިޙްސާސްވުމަކީ، ތިމާ ބިރުވެތިވާނެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ދެވަނައަށް އޮތް އާޔަތުގައިވޭ، ކޮންމެ ނަފްސެއް، ކޮންމެ ފުރާނައެއްގެ ހެޔޮ ޢަމަލާ ނުބައި ޢަމަލުތައް ޙާޟިރު ކުރެއްވޭތީ އެ ފުރާނަ ދެކޭ ދުވަހު، އެބަހީ ޤިޔާމަތްދުވަހު، އެކަންތައްތަކާ އެ ދުވަހާ ދެމެދު ދިގުވެގެންވާ މުއްދަތެއް ނުވަތަ އެކަންތަކާ އެމީހާޔާ ދެމެދު ދިގުވެގެންވާ ރާސްތާއެއް އޮންނާނެ ނަމައޭ، ކޮންމެ ފުރާނައެއްވެސް އެދޭނެ. އާޔަތުގެ ނިމުމުގައިވޭ، ﷲގެ ޢުޤޫބާތާމެދު ﷲ ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވޭ. މާތް ﷲ އީ އަޅުތަކުންނަށް އޯގާވަންތަ ރަސްކަލާނގެ. އެހެނީ، ﷲގެ ދެނެވޮޑިގަތުން ހުރި މިންވަރާ ކުޅަދުންވަންތަކަމުގެ ބޮޑުކަން ވަނީ އަންގަވާފަ. އެކަންކަން ދެނެގަތުން ޙައްޤުވެގެންވާ ގޮތުގަ ދެނެގެންފި މީހަކީ، ﷲގެ ރުއްސެވުމާ ދިމާޔަށް އަވަސްވެގަންނާނެ މީހެއް. އެހެންކަމުން، އެކަންކަން އަންގަވާދެއްވި ކަމީ އަޅުތަކުންނަށް ހުރި އޯގާވަންތަކަމުގެ ބޮޑުކަން. والله أعلم. قُلْ إِن كُنتُمْ تُحِبُّونَ اللَّهَ فَاتَّبِعُونِي يُحْبِبْكُمُ اللَّهُ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَاللَّهُ غَفُورٌ رَّحِيمٌ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ދެކެ ލޯބިވާ ކަމުގަ ތިޔަބައިމީހުން ވާނަމަ، ތިޔަބައިމީހުން ތިމަން ރަސޫލާޔާ ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވެވޮޑިގެންވާނެތެ. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ފާފަތައް އެކަލާނގެ ފުއްސަވާނެތެ. މާތް ﷲ އީ ފާފަ ފުއްސަވާ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. قُلْ أَطِيعُوا اللَّهَ وَالرَّسُولَ فَإِن تَوَلَّوْا فَإِنَّ اللَّهَ لَا يُحِبُّ الْكَافِرِينَ. ޔަޢުނީ ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ﷲ އާ ރަސޫލާޔަށް ކިޔަމަންވާށޭ. އެބައިމީހުން އެ ބަސްފުޅު ނާހާ އެނބުރި ފުރަގަސް ދީފިނަމަ ދަންނާށޭ، ހަމަ ކަށަވަރުން ކާފިރުން ދެކެ މާތް ﷲ ލޯބިވެވޮޑިގެން ނުވޭ. މި ދެ އާޔަތް ބާވާލެއްވީ ނަޖްރާނުން އައި ވަފުދުގެ މީހުންނާ މެދުގަ. އެބައިމީހުން ބުނެ އުޅުނު، ޢީސާ ޢަލައިހިއްސަލާމާ މެދު އެއީ ﷲގެ ދަރިކަލުންނޭ ތިމަންމެން ބުނެ އުޅެނީ، ﷲ ދެކެ ތިމަންމެން ލޯބިވާތީއޭ. އަދި ބުނެވުނު، އަހުލު ކިތާބީންގެ ބަޔަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހު ދެންނެވި، ﷲ ދެކެ ލޯބިވާ ބަޔަކީ ތިމަންމެންނޭ. މިހެން ބުނެވުނު ބުނުންތަކާމެދު ޖަވާބެއްގެ ގޮތުގަ މި އާޔަތް ބާވާލެއްވި. ދެންފަހެ ﷲގެ އަޅުތަކުން ﷲ އާ ރަސޫލާ ދެކެ ލޯބިވުމަކީ އެ ދެ ފަރާތުގެ އެންގެވުންތަކާ އަމުރުފުޅުތަކަށް ފުރިހަމަޔަށް ކިޔަމަންވުމޭ. އަޅުތަކުން ދެކެ ﷲ ލޯބިވެޑިގެންވުމަކީ ފާފަ ފުއްސެވުމާ ރަޙްމަތްލެއްވުމޭ. މި އާޔަތުގެ ބަސްފުޅުން އެކަން ދޭހަވެ އެނގޭ. މި ވާހަކަތައް މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. މި އާޔަތުގެ ތަފްސީރުގެ ތެރޭގަ އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވޭ، އަޅުތަކުން ﷲ ދެކެ ލޯބިވުމޭ ބުނެވެނީ، ﷲ އަށް އަޅުކަން ޚާއްޞަކޮށް ސާފުކުރުމުގެ ގަސްތު ތިމާގެ ހިތުގަ އޮތުމުގެ މާނައިގައޭ. އާޔަތުގެ މާނަޔަކީ މިއޭ. ޙަޤީޤަތުގެ މައްޗަށް ތިޔަބައިމީހުން މާތް ﷲ އަށް އަޅުކަން ކުރުމަށް ގަސްތުކުރާނަމަ، ތިމަން ރަސޫލާޔާ ތިޔަބައިމީހުން ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތްލައްވާ ރުހިވެޑިގެންވާނެ. މާތް ﷲ އީ ފާފަ ފުއްސަވާ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. والله أعلم. إِنَّ اللَّهَ اصْطَفَىٰ آدَمَ وَنُوحًا وَآلَ إِبْرَاهِيمَ وَآلَ عِمْرَانَ عَلَى الْعَالَمِينَ. ހަމަ ކަށަވަރުން މާތް ﷲ އާދަމް ޢަލައިހިއްސަލާމާ، ނޫޙު ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އާލުވެރިންނާ، ޢިމްރާންގެ އާލުވެރިން މީސްތަކުންގެ މައްޗަށް ޚިޔާރު ކުރައްވާ ހޮއްވެވިއޭ. ذُرِّيَّةً بَعْضُهَا مِن بَعْضٍ وَاللَّهُ سَمِيعٌ عَلِيمٌ. އެއީ، އޭގެ އެއްބަޔަކު އަނެއްބައެއްގެ ކިބައިން އުފެދެމުން އައި ދަރިފަސްކޮޅެކޭ. މާތް ﷲ އީ އައްސަވާވޮޑިގެންވާ ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގަ ޚިޔާރު ކުރައްވާ ހޮއްވެވިއޭ އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ، އެހެން މީހުންގައި ނެތް ރޫޙާނީ އަދި ޖިސްމާނީ ޚާއްޞަ ސިފަތަކެއް ޤުދްރަތުން އެބޭބޭކަލުންނަށް ދެއްވާފައިވުން. އެހެންކަމުން ބައިޟާވީ ލިޔުއްވާފައިވޭ، އާދަމް ޢަލައިހިއްސަލާމަކީ އެންމެހާ އިންސާނުންގެ ބަފާކަލުންނޭ. ފަސް ކަމަކުން އާދަމް ޢަލައިހިއްސަލާމް މާތްކުރެއްވިއޭ. ފުރަތަމަ ކަމަކީ، އެންމެ ފުރަތަމަ ހެއްދެވި އިންސާނާ ކަމުގައި ލެއްވި ކަމެއް. ދެވަނަ ކަމަކީ، ނަންތައް އުގަންނައިދެއްވި ކަމެއް. ތިންވަނަ ކަމަކީ، އެކަލޭގެފާނަށް ސަޖިދަ ކުރައްވާން މަލާއިކަތުންނަށް އެންގެވި ކަމެއް. ހަތަރުވަނަ ކަމަކީ، ސުވަރުގޭގައި ވަޒަންވެރި ކުރެއްވި ކަމެއް. ފަސްވަނަ ކަމަކީ، އާދަމްގެ ދަރިތަކުންގެ ބަފާކަލުން ކަމުގައި ލެއްވުމެއް. އަދި ނޫޙު ޢަލައިހިއްސަލާމް ވެސް ފަސް ކަމަކުން މާތްކުރެއްވިއޭ. ފުރަތަމަ ކަމަކީ، އާދަމްގެ ދަރީންގެ ދެވަނަ ބަފާކަލުން ކަމުގައި ލެއްވުމެއް. އެހެނީ، ނޫޙު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅު ފިޔަވާ އެހެން އެންމެން ވަނީ ޠޫފާނުގެ ތެރޭގައި ޣަރަޤުވެ ނެތިފައޭ. ދެވަނަ ކަމަކީ، އުމުރުފުޅު ދިގުކުރެއްވި ކަމެއް. ތިންވަނަ ކަމަކީ، ކާފިރުންނާ މުއުމިނުންނާ މެދު ކުރެއްވި ދުޢާ އިޖާބަ ކުރެއްވި ކަމެއް. ހަތަރުވަނަ ކަމަކީ، ނާކޮޅުގައި ލައްވާ ސަލާމަތް ކުރެއްވި ކަމެއް. ފަސްވަނަ ކަމަކީ، ޝަރީޢަތެއް ބާވާލެއްވި ފުރަތަމަ ރަސޫލަކު ކަމުގައި ވުމެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް ވެސް ފަސް ކަމަކުން މާތްކުރެއްވިއޭ. އެއްކަމަކީ، ރަސޫލުންނާ ނަބިއްޔުންގެ ބަފާކަލަކު ކަމުގައި ލެއްވި ކަމެއް. ދެވަނަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިތުރު ކަމުގައި ލެއްވި ކަމެއް. ތިންވަނަ ކަމަކީ، ނަމްރޫދުގެ އަލިފާންގަނޑުން ސަލާމަތް ކުރެއްވި ކަމެއް. ހަތަރުވަނަ ކަމަކީ، މީސްތަކުންނަށް އިމާމު ކަމުގައި ލެއްވި ކަމެއް. ފަސްވަނަ ކަމަކީ، ބަސްފުޅުތަކަކުން، އަމުރުފުޅުތަކަކުން އިމްތިޙާނު ކުރައްވާ އެ ބަސްފުޅުތައް ފުރިހަމަޔަށް ފުއްދެވުމުގެ ތައުފީޤު ދެއްވި ކަމެއް. ޢިމްރާންގެ އާލުވެރިން މާތްކުރެއްވީ އެ ދަރިކޮޅުން މޫސާ، ހާރޫން، ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވުމުންނޭ. މި ވާހަކަ މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އާލުވެރިންނޭ އޮތް ބަސްފުޅުގެ ތެރޭގައި ސައްޔިދުނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިމެނިގެންވާ ކަމަށް އައްތަފްސީރުލް ވާޟިޙުގެ ލިޔުއްވާފައިވޭ. ދެންފަހެ މިއާޔަތުގައި އޮތް ޢިމްރާންގެ ނަންފުޅު ދެފަރާތަކަށް ރައްދުވޭ. އެއްފަރާތަކީ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. އެއީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ބޭފުޅުންގެ ތެރެއިން ލާވީއޭ ކިޔުނު ދަރިކަލުންގެ ގާހިސްގެ ޔަސްހަރުގެ ޢިމްރާން. ދެވަނަ ފަރާތަކީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ޔަހޫޒާއޭ ކިޔުނު ދަރިކަލުންގެ ދަރިކޮޅުން ވަޑައިގަތް މާސާންގެ ޢިމްރާން. މިއީ މަރިޔަމް ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. މި ދެ ޢިމްރާންގެ ދެމެދުގައި 1800 އަހަރުގެ ދިގު މުއްދަތެއް ވާކަމަށް ބައިޟާވީ ލިޔުއްވާފައިވޭ. ދެންފަހެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދްރަތްތެރިކަމުން ހައްދަވާ ފުރާނަ ލައްވާ މަލާއިކަތުން ސަޖިދަ ކުރެއްވުމަށް އަމުރު ކުރައްވާ ކަންތައް ދެނެގަތުމުގެ ބާރު ދެއްވާފައިވާ އަބުލް ބަޝަރު އާދަމް ޢަލައިހިއްސަލާމް އެންމެހާ މަޚްލޫޤުންގެ ތެރެއިން ޚިޔާރު ކުރައްވާ މާތް ކުރައްވާފައިވޭ. އަދި ސުވަރުގޭގައި ވަޒަންވެރި ކުރެއްވުމަށްފަހު، ﷲ ގެ ދެނެވޮޑިގަތުމުގެ ދަށުގައިވާ ޙިކްމަތަކަށްޓަކާ ބިމަށް ބާވާލައްވާ ބިމުގައި ޚަލީފާވެރި ކުރެއްވި. އިންސާނީ ނަސްލު އެ މާތް އިންސާނާގެ ފަރާތުން އުފެދިގެން ދެމެމުން އަންނާނޭ ގޮތް މެދުވެރި ކުރެއްވި. އެއަށްފަހު ޒަމާންތަކަކަށްފަހު މީސްތަކުން ނުބައިވެ ބުދަށް އަޅުކަންކޮށް އުޅޭން ފެށުމުން މީސްތަކުން އިޞްލާޙު ކުރެއްވުމަށްޓަކާ މީސްތަކުންގެ ގާތަށް ފުރަތަމަ ރަސޫލެއްގެ ގޮތުގައި ނޫޙު ޢަލައިހިއްސަލާމް ޚިޔާރު ކުރައްވާ ފޮނުއްވި. އެ ރަސޫލާޔަށް ކިޔަމަންވެ އީމާންވީ މީހުން ސަލާމަތް ކުރައްވާ ދެންތިބި މީހުން ޠޫފާނުގައި ޣަރަޤު ކުރައްވާ ނެތި ކުރެއްވި. އެއަށްފަހު އެތައް ޒަމާނެއް ވީފަހުން ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމް ޚިޔާރު ކުރައްވާ ހޮއްވެވި. އެ ރަސޫލާގެ ނަސްލުން ނަބިއްޔުންނާ ރަސޫލުން ފޮނުއްވެވި. ސައްޔިދުނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެ ދަރިކޮޅުން ވަޑައިގެން ނަބިއްޔެއް، ރަސޫލެއް، އެންމެ ފަހު ނަބިއްޔާ، އެންމެ ފަހުގެ ރަސޫލާ. ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުން ޢިމްރާންގެ އާލުވެރިން ޚިޔާރު ކުރެއްވި. އޭގެ ތެރެއިން އެއް ޢިމްރާނަކީ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. އަނެއް ޢިމްރާނަކީ މަރިޔަމް ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. ޢީސާ ޢަލައިހިއްސަލާމްގެ ކާފާކަލުން. މި އެންމެ ކަލުން އެހެނިހެން އިންސާނުންގެ ތެރެއިން މާތް ﷲ ހޮއްވަވާ ޚިޔާރު ކުރައްވާ ނަބީކަމާ ރަސޫލުކަން މަތިކުރައްވާފައިވޭ. ކަންމިހެން އޮތުމާއެކުވެސް އަހުލު ކިތާބީންނާ މުޝްރިކުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބީކަމާ ރަސޫލުކަން ޤަބޫލެއް ނުކުރޭ. އެކަމަށް އިންކާރު ކުރި. ސަބަބެއްކަމުގައި ދައްކަނީ ދެކަމެއް. އެއްކަމަކީ އާދަމްގެ ދަރިޔަކު ކަމުގައިވުން. ދެވަނަ ކަމަކީ ބަނީ އިސްރާއީލުން، އިސްރާއީލްގެފާނުގެ ދަރިކޮޅުންގެ މީހުންގެ ތެރެއިން ނުވާކަން. މި ދެ ސަބަބާ ބެހޭގޮތުން ރައްދު ޖަވާބެއްގެ ގޮތުގައި މި އާޔަތް ބާވާލެއްވި. އެހެނީ އާދަމް ޢަލައިހިއްސަލާމާ، ނޫޙު ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އާލުވެރިން ޚިޔާރު ކުރައްވާ ހޮއްވެވިކަމަށް ޢަރަބީންގެ ތެރެއިން މުޝްރިކުން ޤަބޫލު ކުރޭ. އެ ދަރިކޮޅުން އައި މީހުން ކަމުގާ އެބައިމީހުން ވާކަމަށްޓަކާ. ޢިމްރާންގެ އާލްވެރިން ޚިޔާރު ކުރައްވާ ހޮއްވެވިކަމަށް ބަނީ އިސްރާއީލުން ޤަބޫލުކުރޭ. ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ، އިސްޙާޤް ޢަލައިހިއްސަލާމްގެ، އިސްރާއީލް، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން އައި މީހުން ކަމުގާ އެބައިމީހުން ވާކަމަށްޓަކާ. ކަންމިހެން އޮތުމާއެކު، ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ، އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ނަސްލުން ވަޑައިގެން، ސައްޔިދުނާ މުޙައްމަދު ޢަލައިހިއްޞަލާތު ވައްސަލާމް ނަބީކަމާ ރަސޫލުކަން ﷲ ޚިޔާރު ކުރައްވާ، އެންމެހާ މީސްތަކުންގެ ތެރެއިން ހޮއްވެވުމަށް ހުރަސް އަޅާ ސަބަބެއް ނެތްކަމުގެ މާނަ މި އާޔަތުގެ ބަސްފުޅުތަކުން ދޭހަވެ އެނގޭ. މި ވާހަކަތައް މިގޮތަށް އައްތަފްސީރުލް ވާޟިޙުގާ ލިޔުއްވާފައިވޭ. ދެންފަހެ ސައްޔިދުނާ ޢީސާ ޢަލައިހިއްސަލާމްގެ ދެމައިކަނބަލުންގެ ވާހަކަ އެންމެ ތަފްޞީލުކޮށް އޮންނަނީ މި ސޫރަތުގަ. މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ ވާހަކަ މި ސޫރަތަކު ނެތް. އެހެންކަމުން މި ސޫރަތުގެ ނަން ނިސްބަތްވެފައިވަނީ މާސާންގެ ޢިމްރާންގެ އާލުވެރިންނަށް ކަމުގާ މާނަ ދޭހަވޭ. އެއީ މަރިޔަމްގެފާނުގެ ބަފާކަލުން. والله أعلم. إذ قالت امرأة عمران رب إني نذرت لك ما في بطني محررا فتقبل مني إنك أنت السميع العليم. ޢިމްރާންގެ އަނބިކަނބަލުން ވިދާޅުވި ހިނދު ކަންތައް ވީގޮތް ހަނދުމަކުރައްވާ ވިދާޅުވެ ދެއްވާށޭ. ތިމަން އަޅާގެ ސާހިބުވަންތަ ރަސްކަލާކޯއޭ. ހަމަ ކަށަވަރުން ތިމަން އަޅާގެ ބަނޑުގާވާ ދަރި މިނިވަންވެ ޚާއްޞަވެގެންވާ ގޮތުގާ އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ތިމަން އަޅާ ނަދުރުގެން ދޫކޮށްފީމޭ. ފަހެ ތިމަން އަޅާގެ ކިބައިން ޤަބޫލުކުރައްވާފާނދޭވެ. ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެއީ އައްސަވާވޮޑިގެންވާ ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބަޔާނެއް. މި އާޔަތުގާވާ ޢިމްރާނަކީ މާސާންގެ ޢިމްރާން. ޢިމްރާންގެ އަނބިކަނބަލުންނަކީ ފާޤޫސްގެ ޙަންނާ ކަމަށް މުފައްސިރުން ލިޔުއްވާފައިވޭ. އެކަން ހިނގި ގޮތާމެދު ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. ޢިމްރާންގެ ދެކަނބަލުންނަކީ ދީންވެރި ޢާއިލާއެއްގެ ދެބޭފުޅުންނެއް. ޢިމްރާންގެ އަނބިކަނބަލުން މުސްކުޅިފުޅުވެ، ބޭފުޅުން ނުލިބޭ ޢުމުރު ވީއިރުވެސް ބޭފުޅަކު ލިބިވަޑައެއް ނުގަނޭ. އެއްދުވަހަކު ގަހެއްގެ ހިޔަލުގާ އިންނަވަނިކޮށް، ޅަ ދަރީންނަށް ކާންދޭ ދޫންޏެއް ދެކެވަޑައިގަތެ. ދެކެވަޑައިގެންފާ ތުއްޕުޅު ބޭފުޅަކަށް ޝައުޤުވެރިވުމުގެ ޝުޢޫރު ހިތްޕުޅުގާ ހިނގައިގަތެ. އެވަގުތު ﷲ ގެ ކިބައިން އެކަމަނާ ދުޢާ ކުރައްވާ ބޭފުޅަކު ލިބިވަޑައިގަތުމަށް އެދިވަޑައިގަތެ. މާ ގިނަ ދުވަސްތަކެއް ނުވެ އާލާސްވެ އިންނަވައިފި ހިނދު މި އާޔަތުގާވާ ބަސްފުޅުތައް ވިދާޅުވެ ނަދުރު ވިދާޅުވެ ހެއްދެވި. މަޤްޞަދަކީ، ތިމަންގެ ބަނޑުގާވާ ދަރި ގަދަވެ ސަލާމަތުން ދުޅަހެޔޮކަމާއެކު އުފަންވެއްޖެނަމަ، އެހެން ހުރިހާ ކަމަކުން ވަކިކޮށް، މިނިވަންކޮށް، ހަމައެކަނި ﷲ އަށްޓަކާ ބައިތުލް މުޤައްދަސްގާވާ މިސްކިތް ނުވަތަ ކަނީސާގެ ޚިދުމަތަށް ޚާއްޞަވެގެންވާ ގޮތުގާ ދޫކުރައްވާން ނަދުރު ވިދާޅުވުމެއް. އެފަދަ ނަދުރަކީ އެދުވަސްވަރު ހިނގަމުން އައި ޝަރްޢީ ޤާނޫނުތައް ހުއްދަކުރާ ކަމެއްކަމުގާ މުފައްސިރުން ލިޔުއްވާފައިވޭ. والله أعلم. فلما وضعتها قالت رب إني وضعتها أنثى والله أعلم بما وضعت وليس الذكر كالأنثى وإني سميتها مريم وإني أعيذها بك وذريتها من الشيطان الرجيم. ދެންފަހެ އެކަމަނާ އެ ދަރިކަނބަލުން ރައްކާވީ ހިނދު ވިދާޅުވިއޭ، ތިމަން އަޅާގެ ސާހިބުވަންތަ ރަސްކަލާކޯ، ހަމަ ކަށަވަރުން އަންހެން ދަރިއެއްގެ ގޮތުގާ ތިމަން އަޅާ އެ ދަރި ވިހައިފީމެ. އެކަމަނާ ރައްކާވީ ބޭފުޅެއްގެ ގޮތް، އެއީ އަންހެން ބޭފުޅެއްކަން ނުވަތަ ފިރިހެން ބޭފުޅެއްކަން ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އަންހެނާ ފަދަޔަކުން ފިރިހެނާ ނުވޭ. އެކަމަނާ ވިދާޅުވިއޭ، އަދި ހަމަ ކަށަވަރުން ތިމަން އަޅާ އެ ދަރިއަށް މަރިޔަމްއޭ ކިޔާ ނަން ދިނީމެ. އަދި ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެ ބާރުފުޅު މެދުވެރިކޮށް އެ ދަރިކަނބަލުންގެ ދަރިފަސްކޮޅާ އެ ދަރިކަނބަލުން ރަޙްމަތުން ބޭރު ކުރެވިގެންވާ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރި ކުރަމެ. ރައްކާތެރިކަން ލިބިގަންނަމެ. ބަޔާނެއް. މި އާޔަތުގާ ވާފަދައިން ޢިމްރާންގެ އަނބިކަނބަލުން ވިދާޅުވި ސަބަބާ މެދު މުފައްސިރުން ލިޔުއްވާފައިވޭ، އެކަމަނާ އެދިވަޑައިގެން އިންނެވީ ދަރިކަލަކަށޭ. އެހެނީ މިސްކިތުގެ ނުވަތަ ކަނީސާގެ ޚިދުމަތަށް އެދުވަސްވަރު ގަބޫލުކުރެވެނީ ފިރިހެން ދަރީންނޭ. އެހެންކަމާއެކު ދަރިކަލަކަށް އެދިވަޑައިގެން އިންނަވަނިކޮށް ލިބިވަޑައިގަތީ އަންހެން ބޭފުޅެކޭ. އެހެންކަމުން ހިސާބެއްގެ މޮޅިވެރިކަމެއް ހިތްޕުޅަށް ލިބިވަޑައިގަތުމުގެ ސަބަބުން އެހެން ވިދާޅުވެވުނީއޭ. ދެންފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވޭ، އެކަމަނާ ރައްކާވީ ކޮންކަހަލަ ބޭފުޅެއްކަން ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އަދި އެކަމަނާއަށް ލިބިވަޑައިގަތް ދަރިކަނބަލުން ފަދަޔަކުން އެކަމަނާ އެދިވަޑައިގަތް ދަރިކަލުން ނުވޭ. އެހެނީ ލިބިވަޑައިގަތް ދަރިކަނބަލުންގެ މާތްކަން މާ ބޮޑޭ. އާޔަތުގާ ދެން އޮތީ އަނެއްކާވެސް ޢިމްރާންގެ އަނބިކަނބަލުންގެ ވިދާޅުވުމެއް. އެއީ މަރިޔަމްއޭ ވިދާޅުވެ އެ ދަރިކަނބަލުންނަށް ނަން ދެއްވި ވާހަކަ. މަރިޔަމްގެ މާނައީ އަޅުކަންކުރާ އަންހެނާ. ނުވަތަ ﷲ އަށް ޚިދްމަތްކުރާ އަންހެނާ. އަދި ﷲ ގެ ރަޙްމަތުގެ ދާއިރާއިން ބޭރުކުރެވިގެންވާ ޝައިޠާނާގެ ކިބައިން އެ ދަރިކަނބަލުންނާ އެ ދަރިކަނބަލުންގެ ދަރިފަސްކޮޅު ސަލާމަތަށް އެދިވަޑައިގަތޭ. އެ ދަރިކަނބަލުންގެ ދަރިފަސްކޮޅަށް އޮތް ބަސްފުޅު ރައްދުވަނީ ޢީސާ ޢަލައިހިއްސަލާމަށް ކަމުގަ މުފައްސިރުން ލިޔުއްވާފައިވޭ. والله أعلم. فتقبلها ربها بقبول حسن وأنبتها نباتا حسنا وكفلها زكريا، كلما دخل عليها زكريا المحراب وجد عندها رزقا، قال يا مريم أنى لك هذا؟ قالت هو من عند الله، إن الله يرزق من يشاء بغير حساب. ދެން އެ ދަރިކަނބަލުންގެ ސާހިބުވަންތަ މާތް ﷲ ރިވެތިވެގެންވާ ޤަބޫލުކުރެއްވުމަކުން އެ ދަރިކަނބަލުން ޤަބޫލުކުރެއްވެވިއޭ. އަދި ރިވެތިވެގެންވާ ބޮޑުކުރެއްވުމަކުން ފުރިހަމަ ޞިއްޙަތާ ބުރުސޫރަ ރިވެތިކަމާއެކު އެ ދަރިކަނބަލުން ބޮޑުފުޅު ކުރެއްވިއޭ. އަދި އެ ދަރިކަނބަލުންގެ ބެލެނިވެރިޔަކީ ޒަކަރިއްޔާގެފާނު ކަމުގަ ލެއްވިއޭ. އެ ދަރިކަނބަލުންގެ އަރިހަށް އެ ދަރިކަނބަލުން އަޅުކަން ކުރައްވާން އިންނަވާ މިޙުރާބަށް ޒަކަރިއްޔާގެފާނު ވަދެވަޑައިގެންފި ކޮންމެ ހިނދަކު އެކަމަނާގެ އަރިހުގަ ކާބޯތަކެތީގެ ރިޒުޤު ހުއްޓާ ޒަކަރިއްޔާގެފާނު ދެކެވަޑައިގަނޭ. ޒަކަރިއްޔާގެފާނު ވިދާޅުވިއޭ، އޭ މަރިޔަމްގެފާނޭވެ! މިތަކެތި ކަމަނާއަށް ލިބިވަޑައިގަތީ ކޮން އިރަކު ކޮން ތާކުން ކިހިނަކުންތޯއޭ؟ އެކަމަނާ ވިދާޅުވިއޭ، އެއީ މާތް ﷲ ގެ ޙަޟްރަތުންނޭ. ހަމަކަށަވަރުން މާތް ﷲ އިރާދަކުރައްވާ މީހަކަށް ހިސާބަކާ ނުލާ އެކަލާނގެ ރިޒުޤު ދެއްވައޭ. ބަޔާނެއް. ޢިމްރާންގެ އަނބިކަނބަލުން ޙަންނާ އާލާސްވެ އިންނަވާ އަދި ރައްކާ ނުވަނީސް ޢިމްރާން ވަނީ އަވަހާރަވެފަ. ޙަންނާގެ ދުވަސްފުޅު ފުރާ ފުރިހަމަވެ ރައްކާވީ އަންހެން ބޭފުޅެއް. ރައްކާވުމުން ޙަންނާ އެ ދަރިކަނބަލުން ގެންދަވާ ބައިތުލް މުޤައްދަސްގަ ތިބޭ އަޙްބާރުންނާ ޙަވާލު ކުރެއްވި. އެއީ ހާރޫން ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން އައިސް ތިބި ދީނުގެ ޢިލްމުވެރީން. މިސްކިތް ނުވަތަ ކަނީސާ ބަލަހައްޓަން ތިބޭ ސާދިނުންގެ 27 މީހުން. ދެންފަހެ އެ ދަރިކަނބަލުންނާ ޙަވާލުވުމުގަ އެބައިމީހުން އެކަކު އަނެކަކާ ވާދަވެރިވެ ދެބަސްވީ ހިނދު އޭގެ ތެރެއިން އާސަންގެ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިޔަ ދަރިކަނބަލުންނާ ޙަވާލުވުމުގެ ޙައްޤުކަން އެންމެ ބޮޑީ ތިމަންނާއޭ. އެހެނީ ތިމަންނާއަކީ އެ ދަރިކަނބަލުންގެ މައިފުށުގެ ބޮޑުދައިތަޔާ އިނދެގެން އުޅޭ މީހާއޭ. ބައެއް މުފައްސިރުން ލިޔުއްވާފައިވާ ގޮތުގަ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންނަކީ މަރިޔަމްގެފާނުގެ އުޚްތެއް. ގިނަ މުފައްސިރުން ލިޔުއްވާފައިވަނީ އެއީ މަރިޔަމްގެފާނުގެ މައިފުށުން ބޮޑުދައިތަ ކަމަށް. ނަންފުޅަކީ އީޝާޢު. ކަންމިހެން ހުރުމާއެކުވެސް އަޙްބާރުންގެ މީހުން އެގޮތަކާ ނުރުހުނު. އެބައިމީހުން ބޭނުންކުޅައީ ގުރުއަތުލުމަށް. އެހެންކަމުން އެފަދަ ކަންކަމުގަ އެބައިމީހުން އާދަކޮށްފައިވާ ގޮތުގެ މަތިން ކޯރުގެ އައްސޭރިއަށް ގޮސް އެބައިމީހުން ތައުރާތު ލިޔާން ގެންގުޅޭ ގަލަންތައް ކޯރުގެ ތެރެއިން އުކާލި. 27 ސާދިނުންގެ ގަލަން. ނަމަވެސް އެންމެންގެ ގަލަންތައް އަޑިއަށް ދިއުމަށްފަހު ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ގަލަންކޮޅު ފެންމަތީ އޮވެއްޖެ. ދެން އެގޮތާމެދު އެންމެންވެސް ރުހި ޤަބޫލުވެ، ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް އެ ދަރިކަނބަލުންނާ ޙަވާލުވެވަޑައިގެން ނިމިއްޖެ. ދެން އެ ދަރިކަނބަލުން ބޮޑުފުޅުވެގެން އައި ދުވަސްވަރު އަޅުކަން ކުރައްވާން އިންނެވުމަށްޓަކާ ޚާއްޞަ މިޙުރާބެއް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ހައްދަވާ ދެއްވި. އެތަނަށް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ނޫން މީހުންނަށް ވަދެ ނޫޅެވޭ ގޮތަކަށް ހައްދަވާފައިވާ ތަނެއް. މިޙުރާބަކީ މިސްކިތުގެ އެންމެ ކުރިއަށް ހުންނަ ކޮޓަރި. އެއީ މިސްކިތުގެ އެންމެ މާތް ތަން. އެއީ ތިމާގެ ނަފުސްގެ އެދުންތަކާ ޝައިޠާނާޔާ ހަނގުރާމަކުރުމުގެ ތަނެއް. އެހެންކަމުން މިޙުރާބޭ ކިޔޭ. ދެންފަހެ މަރިޔަމްގެފާނު އިންނަވާ މިޙުރާބަށް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވަދެވަޑައިގަންނަވާ ކޮންމެ ހިނދަކު އެކަމަނާގެ އަރިހުގަ މޭވާތައް ހުއްޓާ ދެކެވަޑައިގަނޭ. ހޫނު މޫސުމުގަ ނަމަ ފިނި މޫސުމުގެ މޭވާ. ފިނި މޫސުމުގަ ނަމަ ހޫނު މޫސުމުގެ މޭވާ. މިކަމާމެދު ވަރަށް ބޮޑަށް ހައިރާންފުޅުވި. އެހެނީ، އެކަމަނާ އިންނަވަނީ އެހެން އެއްވެސް މީހަކަށް ނުވަދެވޭ ފަދަ ތަނެއްގަ. އެހެންކަމާއެކުވެސް ނުމޫސުމުގެ މޭވާ އެފަދަ ތިޔާގި ގޮތެއްގަ ހުރޭ. އެކަމާމެދު ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރެއްވުމުން މަރިޔަމްގެފާނު ވިދާޅުވީ، އެއީ މާތް ﷲ ގެ ޙަޟްރަތުން ދެއްވާ ރިޒުޤެއް. އެކަލާނގެ އިރާދަކުރައްވާ މީހަކަށް ވަކި މިވެނި މިންވަރެއް ނެތްގޮތުގަ މާތް ﷲ ރިޒުޤު ދެއްވައޭ. މިހެން ވިދާޅުވި ވިދާޅުވުމާ އަދި ދެކެވަޑައިގަތް ކަންތަކާ ގުޅިގެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގަ ވަރަށް ޚާއްޞަ ޝުޢޫރެއް ހިނގައިގަތް. ބޭފުޅަކު ލިބިވަޑައިގަތުމަށް ބޭނުންފުޅުވުމުގެ ޝުޢޫރު. މީސްތަކުން އިޞްލާޙުކުރައްވާ ހަމަމަގަށް ގެންދެވުމުގަ އެބޭފުޅުން އަދާކުރައްވަމުން ގެންދަވާ ބުރަ މަސްއޫލިއްޔަތު އުފުއްލެވުމުގެއަށް އެހީތެރިވެ ދެމިތިއްބަވާނެ ދަރިފަސްކޮޅަށް އެދިވަޑައިގަތުމަކީ ނަބިއްޔުންނާ ރަސޫލުންގެ އާދައެއް. އެހެންކަމުން އެކަމަށް އެދިވަޑައިގެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ދުޢާ ކުރައްވާ އުޅުއްވި ވާހަކަ ދެން އޮތް އާޔަތުގައިވޭ. މި ވާހަކަތައް މިގޮތަށް އައްޒަމަޚްޝަރީ، އަލްބައިޟާވީ، އަލްޤުރްޠުބީ ލިޔުއްވާފައިވޭ. والله أعلم. މިހާ ހިސާބުން މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާނަން. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދިނީ މުޙައްމަދު ޖަމީލް ދީދީ ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ކީރިތި ޤުރުއާންގެ ތަފްސީރު. ތަފްސީރު ދަންނަވައިދިނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. ޕްރޮގްރާމް ތައްޔާރުކޮށް އެހުންތެރިންނަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އައްސަލާމު ޢަލައިކުމް. އާޔަތުގެ ހިޔަލުގަ.